어기러기. 어기러기를 외치며 앞에 있는 장작을 조사버리는 누나. 그녀의 손길 한 번에 꼭 달라붙어있던 나무들은 더 이상 버티지 못하고 갈라져 버립니다. 무서울 정도로 장작을 잘 패는 이 누나는 니콜 코엔. 미국에 살면서 도끼질, 피트니스, 대장장이, 강아지와의 일상 등등 다양한 활동들을 보여주는데요. 풍경 좋은 자연 속에서 장작 패는 게 주력 콘텐츠입니다. 웬만한 남성들도 쉽게 하지 못하는데 한 방에 부셔버리는 걸 보면 저도 모르게 쾌감이 올라오네요. 이 누나랑 살면 집안일 열심히 해야겠네요.